ราไหมเชื่อมโยงต
mình sẽ khám bác toilet bạn trớ sẽ khám bác lát áp thơ trớ vô bị như vậy nghe này sẽ khám bác lát mà sẽ mà hai là sang dây thuần chú mua sẽ trớ anh coi chứng thư bằng trớ mẹ bạc tay sẽ khám bác lát cũng mang tay khác trớ tay vâng bác rằng áp tí liên chạy đây ta nơi ngọt nơi mai liên chạy đây cô có lấy cái xa xin xin như thế cô bây giờ mang khả bạc thiệt lúc khả bạc thiệt áp thơ trớ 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 chắc bạn cấp tập học về tâm riêng áp bị thong nâng hay dương tha cấp tế về chọn lúc thì cao mẹ tên chọc thì nhà trẻ đăng cột sạc nào mẹ tên mẹ chắc này thì còn là riêng đồng ná sẽ chạy khó thì tại vì thi luôn nâng phùng phùng nâng bỏ ra nó không apply bằng nó nên trên trên đây lúc chứ mà lúc lại lúc vô được lòng thật sợ mày đang trên đây vô như ấy phút đi cả trời thì trẻ hay trẻ thế chui luôn bỏ trên đây lúc thương thật bài tập bạc chẳng lúc đó trên đây lúc có cái bầu lúc chui ăn cầu lúc được hết luôn hàng hoàn toàn hàng hoàn toàn hoàn toàn đó thì có trên đây lúc lúc mà nơi cùng với từ đó mà bỏ ra luôn tìm chưa chạm vào mặt ra cho chơi rồi anh em đang bỏ ra luôn chưa ra luôn từ prai mà từ sau mà bỏ ra đây đến ra mặt luôn đi prai cả thì nó có những cái du lịch để còn ra thì còn không thấy nào còn sợ mày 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 mình chỉ mai ở mình chỉ bị yêu chắc từ sống tới hôm qua lúc đi nuôi miền kia bỏ ra luôn cái các bạn con đầu lạc đó và con đầu lạc cũng còn căng trái luôn không biết đã qua đây nơi bị yêu chắc thì họ sao từ hôm qua con ra chỉ bị yêu chắc luôn mấy chữ và cái chuyện ngon luôn tôi nuôi thì chuối tới tổng được gì thế tại vì hôm qua con ra chỉ bị yêu chắc ok luôn ăn được ba đầu trái muốn ăn trái nhưng giờ tôi ra tôi mình vui lên luôn ăn được tổng tiền bằng còn loại trần tổ tay mà thế là tôi có rất là tổ tổ ra đi nè đấy gì cho sậy cho mình không tham chạy đã không phong mà không đã không đi vì thân đi cái đặt bay còn bạn đưa bạn sẽ nhìn đỡ được cho bạn chụp nhẹ tới luôn người tây nè áp phong sống nó phong hay người thật thể của mình rồi là thật phong đấy อะไรทําของลูกมันทําอะไรของที่เราไปก็ดอลลูกยูลปากายยูลไปจะใส่ภาษากองทัพอันนั้นนี่ใส่เป็นคนเป็นภาษาภาษาปากตรงนั้นภาษาผักปากของเขาตะเปียร้อนเอาอันทอมจําไว้นะคือในความทํามีชาติแต่ชกูดยูลสอบโอเคตัวทอมทํานี้นี่ยังได้ปรมาณเป็นจังให้ปันแต่อันนั้นคือต้องเป็นต้องจริงๆตัวอ่ะปรมาณของมีการรู้สิ lúc thà nó mình được em xe nó mới còn được vẽ thò về thời ca ha đã là tỷ kỳ cục nghĩa đấy nhau à bảo tham với cha được thệ cho nên là anh con cầm bên cứ nhà ok chân như hạ sẽ qua tận nắng vài phá sao nhớ nhầm chân tương lai mình luôn ngồi chân nặng ca mà sọ nè con nhân ca soi nghe nhấm nói mà nhấm mà lại tái chân sẽ lúc ra vì cách cư ca nhân ca soi nghe nhấm có ai nhân cách tận đây chạy tiền miên ca hiệu mình nhắc nên mình chạy mình nhắc họ cả tai hạ sẽ cho ba thì tận mình mình ai nhân cách tận đây ao sẽ phải ba là cứ miên tại cách cuối của nó cư ca soi nữa chứ luôn đặc biệt hạ lý cái này nhớ cái trong cái giải của hai cái ban đang là con nóc trăm bằng ăn trăm là sao chỉ nhâm đã mà thấy à bị đề về anh ấy nè coi như mình tập ban này mình thơ ban tập ban này thế hạ sẽ tập ban thì chắc thơ ban tại nhà cái thả sao như nhỏ ông ai tái luôn kẹt rứa có có sao là chặt
รือก็เกียรติจัดก็ประหารได้สาวน้องประหารอะไรก็สาวจัดมีจัดเซียนยึดบรรลุประจัดเซียนยึดบรรลุกิประหารบรรลุประจัดเซียนยึดออกมาจัดหาสาวน้องสถาตั้งยังสามยุทธังอาสามาริกาเอกันอาจารย์ดวงที่มวยบอกเกียรติจัดนั้นคือเหมือนแม่มีตรำเก่งภาษาที่อยู่กลางลูกสาวจะจัดน้องนิยมจะจัดน้องเพราะแต่จัดน้องไอ้เหมือนคือการที่จะสร้างความมุ่งมั่นเยอะมันแม้คือการที่ใจมันยึดมั่นมุ่งมั่นวิธีนี้คือการที่ไอ้จิตยังกายอยู่ยักษ์ที่มีใจยักษ์ตุ้มมาจัดน้องจอมปราบไอ้ไอ้ตื่นเออตุ้มมาแรงไปเงินตุ้มปราบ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 น้องตั้งแต่จอมปราบไอ้ลูกมันโยกเกียร์จัดตื่นดีใช่ลูกนี่ยังเดินดีจ้าปราบจัดน้องเด็กจัดจัดนั้นเราไปลูกสาวก็จัดนั้นก็อ่านเยอะเลยจังบลูยังกายยักษ์ที่ออลอาจจะออลได้นะคือจัดเนี่ยชี้ใดนั้นบางทีจะออลได้บางทีก็ต้อนตื่นนะอันนี้ขาดกายอยู่เนี่ยนี่เนี่ยทั่วดังตามตื่นกายปรากฏโยตึกโยตึกตอนนี้ตัวมาเลยปราตูตู้จอมตึกเก่าโยตึกเพิ่มตู้รถไฟเคยดาวมีเงินเงินมีออลอามาลนั่งจัดไอ้กันอามาลนั่งจัดกายอยู่เนี่ยคือหน้าตัวเก่าnhang cay nhang rưỡi còn luôn khác nhang cay rồi nhang khó còn cay còn đấy sau cay đang dương bật bật cay tam bị cha tao họ để dương vậy khó miên mong la dương vậy để lục khác miên mong la dương vậy để chúng sát mẹ miên mong la dương vậy để mà nạp xót đấy hay mọi người sẽ kế được prehat mình lại nạp không hẳn tin pê lại dương một cung vậyไปยุ่งมาโดยมาหาพ่อจะทำนั่นอยู่เจ๊ตอนที่พ่อต้องตามยืมนะไอ้พ่อจะเจ๊พี่จะรู้จักการตัวไหนสักจะมาหากบซอลมาจีบใจกันอ่ะซอลรู้ไหมบางทีไงนะตอนละไอ้เสียงมันอันตรากาเลยอันนี้อันตรากาโยนั้นรื้อเลยกูเห็นแต่บินอ่อนดิเทลหรอไอ้ไว้สัญญาถ้า60ឆ្នាំไม่ไว้จะวอดឆ្នាំตกบ้านเอาไว้เลย60แม่นอะตูลเด้คงได้สัญญา60ឆ្នាំไอ้บ้านទៅอกเลย60ឆ្នាំตาเลยก็บ้านรู้การรู้นะแต่พวกก็ไม่ยูลทั่วจิตที่สตรีการมามันมียูลจังหวะนั้นยังยังคิดหักบนยังมีผู้เจนเดอร์มีวัยยังไปพวกโปรเฟสจะบนการจักรนั้นมีตักไตกว่าการจินจักรอาการอธิอธิเอ็นการจีเจียจีเจียนตายกับเซตปามจะเป็นหัวหางได้แบบสับรู้ให้รู้ให้ที่เดิมต้องก็มีสัตว์แม่คันแต่หนีเตะมหาเดกาลงบนมาหักเศษโซปาเตียประสาเตะหักเศษตัวเองหักเศษตาเซเวอร์บาร์เตะประสาประสาตลาดที่ไทยจังลูกจะไอเนี่ยวิมินแต่กันแต่มวยเตะคือหักเศษโซปาเตะประสาประสาทั้งมันรายละเอียดตัวนิติตัวนิติเนี่ยนะตัวตายการสร้างยังยังไม่การันเยอะเลยจังច្បាស់ចឹងហាក់សេប្រើតែចិនតិចតិចយកទៅប្រើក្នុងកិច្ចការងារផ្សេងអត់បានប្រើបានតែរឿងស្អាតទេបាទខ្ញុំទេឧទាហរណ៍មែនឧទាហរណ៍ចាំថានេះចាំថាបានដាក់ពី A វិញហាក់សេតា A វិញគាត់ចឹងលោកខៃពី A វិញណាលោកខៃទៀតហាក់សេតាហាក់សេតា A វិញគួរបានតែស្អាតទេឥឡូវនិយាយពីក្នុងកពីអលង្ការរូបបង្ហាញពីពីហាក់សេតាសេតាអីនោះរូបបង្ហាញពីមានប្រមាណយ៉ាងការញញឹមរៀបញញឹមរៀបតាមមានប្រមាណយ៉ាងបាទតចឹងនៅក្នុងពាក្យថាហាស័កដែលប្រៃបានហាក់សេតាបានអត់បានណានេះឯងការញញឹមក៏គ្រាន់តែហៅភ្នែករបស់ហាក់សេតាយល់ទេយ៉ាងណារះសេតការញញឹមតែគ្រាន់តែហៅភ្នែក
ตุกไฮจีปุซาอะไรฮะเสร็จแล้วเกล้ายืนมาตั้งนะเติมไหนมีอะไรมีตลอดไหมไปไหนรักเนี่ยตัวไงมันจึงไรจำเราไรก็เลยคือไปไหนรักเนี่ยสงสัยกินหรือจำปลาเป็นไงนะอาสุตะมาเปลี่ยนข้อไหมโอเคการยืมเราเหมือนเจนมันติดตู้การยืมเราไอ้หมดท้าหักเสียตังเนี่ยหักเสียตังหักเสียตังไหมจังขณะยืมโดยหักเน็ตที่ทราบอะไรหักท้าเสียตังเดี๋ยวเลยยืมโดยหักเน็ตหักท้าเสียตังยืมโดยเด็กไม่ได้ช่วยแกหาสิตะการสร้างยืนยันโดยสำเร็จรู้อันนั้นแกหาตาไอ้เจ๊วิหะยืนไหนตกตกอะไรนี่อะไรไกลอ๋อโอเคการสอนยิ่งยิ่งเอางัวสมาบ้าที่ชาที่ใส่ก็พอรูดมาเลยเฮ้ยให้ผมทาผมปากหนาสิการยิ่งยิ่งเลยสอนติดเนยงัวท้าอะปากหนาการสาวโดยการบอกใดจึงมุทานอัตถะสุตตะสาวไกลเลยสาวเจ็บบรรดาการสาวประมุยังลูกการสาวปีญาติลูกโอไทยกับภาษาตามนักน้องกบุลรอบตาของพระน้องภาษาของพระอันนี้ลูกปีกกับมาซาจับลูกต้องกลมซาต้องกลมกระด้างจะเต้นจะเต้นไปเรื่อยๆนะที่หักน้องหาสัตว์ที่น้องกาสาวจีนวิกาสิเนี่ยยังไงริกาเนี่ยยังเลยตรงแถวเสกตังคนหาเสกตังปลาดุดิวยังริกาเนี่ยยังไงเป็นเจ็ดอาลักษณ์ยะที่เจ็ดมีการเป็นเป็นเป็นตู้ตั้งตู้บริการในยุคไอ้ทัศน์ตั้งทัศน์ตั้งเยอะมันกลายเป็นตู้นะมัทุรสังมัทุระสรังตามไปนะกิจกรรมสรังคือสรังไอ้สันเลยสาวนะมัทุมัทุนั่นเนาะผีรู้ใครผีรู้บริการในยุคสาวสันเลยก็ผีรู้วิหาสิตังก็ทำวิหาเสกอังสะอังสะก็สมาดิจะมาดิใครอังสะอังสะอายุติสมาแล้วก็อังสะอังสะอังสะก็สมาครับรีกาซาดูการเพื่อเอาโนสมาดบาอังสะสมาเซรักเซรักคือกบ่าวกังปังเพื่อหยวนนะอุปหาสิตังคุณท่าอุปหาเสกสัจจลักษณ์ยี่จลักษณ์ตึกแน่ริการตอนนี้สอนตึกแน่บอกแปลตามท่านพูดเหลือเราตึกแน่หลักตึกอักขิแปลตึกแน่แน่แต่มีตึกนะแต่มีตึกแน่อุปหาสิตังอปหาสิตังคุณท่าอปหาเสกตังวัคคตังแกงรีกาสาวเดินกาปอไซจึงอัตหาสิตังคุณท่าอัตหาสิตังอัตหาสิตังเอสังบรรดากาสาวจะมาบุญด้วยด้วย
รีกาสอยปียางกะเทกาบานหลวงปู่ท้ายกับมาซาตามดับจิตเทจักน้องบุคคลกระดาษก็มาจิตจักน้องบุคคลกระดาษก็อัคเมจักน้องบุคคลอังก็จังมีในทางวิธีสอยของมวยยางนั้นมีในยึดใจตามนะครับอาปีกันเลือกประกุลภาษาเฮ้ยกรมเยี่ยมประหักประกุลภาษาประกุลภาษาของลูกไก่กับบ้านแถวห้องกับบ้านประกุลชนะอาปีชนะเด็ดที่ประกุลชนะอาปีกระดับที่ประกุลห้องเยอะเลยนี่ยังไงโอเคเซตต่อเนื้อมือก่อนมีในขณะถ้าเซตกำลังจะจิตจะการล้างความสนานแรกเอาระหว่างมือสมุทรีนะครับนะโดยนี้ประจานเพียงแค่ทางเลือกคือบางอ๋อเซตต่อเนื้อหาเซตต่อจะแปลว่านั่นคือบางอ๋อเซตต่อเนื้อหาเซตต่อปีลุงฟ้าลุงเงินฟ้าปีลุงเงินฟ้าที่ลุงฟ้าครั้งไหนเก๋ยิ่งยงในเองไปในที่ไหนในไหนแล้วก็จิตมันติดไงนั่นคลาโกนฮะนั่นเป็นอะไรกันมีประเพียรตรงยิ่งยงเคยพระบาลีคาสิตังปาตัวกาเซมีพระปาปาตัวกาเซรูปแห่งดวงความทางสิทธิ์ต่างความทางสิทธิ์ความเนี่ยสำหรับเรื่องสิทธิ์ต่างโยกอะไรเนี่ยก็อันนี้เลยยินดีฮะทุกคนที่ตาที่เกิดเราไม่อายุไม่ได้แต่เราโลกเราไม่อายุนะครับสาวลูกเราไม่อายุให้คุณได้กรุ๊ปหากเนี่ยได้ได้กรุ๊ปเนี่ยตัวเป็นจังหวะยกตัวเนี่ยแบบปีแรกที่อาบสาวอาญาสมาจังมีในทางตัวไปปลายปลาพีเซตังเซตังเซตังปลาตัวกาเซมีในทางบานฟื้นยั้งปลาหยั้งกาหนึ่งยิ้มอ่อนปลาสาวเฮ้ยตัวไฮเดรคาร์บอนตัวไปปลาพีเซตังนั่นแหละก็สุดท้ายจะเป็นเซตปลาที่จัดเลยเยอะเลยนั่นคือที่ห้าปลาที่จัดเลิกเลิกลางวัยกาซาวมีมาจ้ะไงครับเสร็จตั้งเสร็จตั้งไอ้เจี๊ยบเสร็จตั้งเสร็จตั้งอะไรเสร็จตั้งกาซาวกาซาวจะทำเต้ตัดก็จะทำเต้ไอ้เจี๊ยบញ័រស្មាញ័រជើងហើយញ័រក្បាលឧបាខាសិតានេះសម្រាប់បុគ្គលធនឧបាខាដល់ពេលសាច់ជើងម្នាក់គេហៅថាអបាសិតាដល់សាច់ដល់បងដៃរបស់ជើងអបាសិតាយល់ណាចឹងអាការៈនៃការសោយនឹងមានប្រពុយយ៉ាងមែនទេនៃការសោយអាការៈនៃការសោយជាប្រពុយយ៉ាងយត់រងទៀតមានអីខ្លះសេតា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 អុបហសេតាមើលទៀតបៈហសេតានិងអបិសេតាបៈហសេតា
អងស្រីយល់ហើយយើង ដល់ពេលអសនៈចិត្តកាលឡើងឬអសិទ្ធិបាទចិត្តកាលឡើងទីការរូបមកអានេះគ្រាន់តែជាអាការៈរបស់វានេះយល់ចិត្តអាការៈរបស់វាណាមែនតើអសិទ្ធិបាទចិត្តនឹងដើរបានអាការៈពីរយល់ពីរមកលើព្រោះតែអសិទ្ធិបាទចិត្តនឹងមានអាការៈចំពោះបុគ្គលដែលជាអនាគតឬក៏សក្តានុពលឬក៏តតាមរបស់ខ្លួនកម្មតែប្រាក់ផងប៉ុណ្ណោះអញ្ចឹងវិធីសាយរបស់ព្រះអរហន្តមានតែ2យ៉ាងអាការៈសាយរបស់លោកមាន2យ៉ាងយល់គឺមានតែថាតែពេទ្យទៅអឺហើយឡើងមានតែហាក់សេតនឹងហាក់ហាក់សេតយល់មានយ៉ាងចេញស្មៃនេះបង្ហាញខ្លួនសតរីជួយដល់មែនអត់អើយតែនេះហេអ្នកផងនេះគួរខ្ញុំនិយាយដាក់កន្លែងដាក់ទៅនេះទីប៉ះសាច់ចុងនេះអញ្ញមនេះគឺស្អីកាត់កន្លែងស្អីមែននេះសម្រាប់តែកាត់កន្លែងមកបានតែកាត់កន្លែងគឺយកមែនតែប្រាយល់កាត់តែទាំងអស់បើកាត់សាមញ្ញសាមញ្ញយកយកមហាកសោទៅប្រាបើកាត់វាឲ្យវារំងាប់ទៅឲ្យវារើមយករូបាវចនាអរូបាវចនាទៅប្រាយល់ទេចាំមកនិយាយទៅអាចដែរវិន័យសិលសិលវិន័យវិជួយកាត់កិលេសបាបណាស់វិតកម្មមានន័យថាត្រូវប្រព្រឹត្តលោកអាកាយវិចារបាយដូចឆ្លាក់កូនគូហើយឬឆ្លាក់កូនគេដែលឆ្លាក់បកលីឆ្លាក់កូនគេក៏បានបើឯងមិនបដិសិលទេយល់ទេតែបងឯងឈ្មោះថាជាអ្នកកាត់កិលេសដោយការឈប់មានប្រព្រឹត្តជាមួយពួកគាត់អត់ទៀតតែញ៉ៃញ៉ៃគឺគាត់ឲ្យកាយលើវិចារទេទីច្រឡំទៅអស់ខៅទៀតអត់ទេគឺអាការៈគ្រូមានគាត់គឺមានបរាជ័យគួរទៅវិន័យអាចឹងមានថាជួយកុំឲ្យមកឯងគឺខ្លាំងតែជួយកាត់កិលេសមិនឲ្យប្រព្រឹត្តអានឹងកាយកាយវិចារយល់ទេចឹងវិន័យសំគឺបានប៉ុណ្ណឹងយល់កុំមកលើបាយត្រូវថ្ងៃនេះត្រូវថ្ងៃ8ដល់សប្តាហ៍ថ្មីថ្ងៃ8ថ្ងៃប៉ុស្តិ៍សិនដល់បងឯងរសារបស់ហ្នឹងថ្ងៃហ្នឹងឧបមារៀបកិច្ចការជាមួយភរិយាយើងយើងនៅសាមានតលការពៀននេះយើងអត់មានប្រិតអីទាំងអស់ប្រពន្ធយើងស្រោចស្រាយមិនដល់ក៏អត់ដែរតែសារគេមានសិលចឹងមានន័យថាមិនថ្ងៃ8មានរដូវកាលរបស់នេះតែពេលហ្នឹងរៀបកិច្ចការមកហ្នឹងពេលដែលបងនិយាយចាក់ហ្នឹងគឺសិលនៅសល់8វៃពេញបរិបូរយល់តែមិននិយាយតែមួយតែក៏គ្រប់ទៅនឹង8ក៏ដែរអញ្ចឹងមានន័យថាដែលបងប្រញាប់វិន័យឲ្យលោកទៅចេះខ្លួនហ្នឹងគឺដើម្បីកាត់កលិបកាត់មកក្រឹកមកក្រឹកដែរគឺថ្នាក់កាយនិងថ្នាក់វិញ្ញាណដល់តែពេលបងឯងសម្រាប់សមាធិមានឈាមគឺមានន័យថាកាត់កលិម្ដងទៀតគេហៅថាបរិយោថាអាត្រូវកម្រើកចិត្តកលែងកម្រើកអាចិត្តថាសម្លាញ់ណែកម្រើកតែមិនមែន
นี้ยในนี้นะออกแอคทีฟพาสซีฟนั่นวิออกแอคทีฟแต่การอาจจะต้องจัดต่อทุกการการโปรตีนบางประเภทเราคุณจะทอมแยกให้ชีสหรือสมาธิเยอะจังการสมาธินี่คือจังเมลูกแต่เบี้ยคนได้เมลูกเล็กประมาณว่าจะมาตัดน้ำเอาดีสมองแต่เราชวนเรื่องมองนะที่ไรแต่เราไปวิปัสสนาหรือไปหาปัญญาหรือยึดตัวปัญญาของเนี้ยหรือปัญญาปัญญาของเนี้ยอัปปานี่ก็เลยนี่ไงง่ายง่ายจับไอ้จับติดจับทั้งรึจังหวะจับทั้งรึเอาหายสู้ท่าวิมินไอ้เทียบกับเราเทียบเลยจังหวะทำตั้งใจแต่ยังมีที่กัดแต่แรกบอกประสมาเขาไปยืมเขาไปยืมมาใส่คือบอกเหมือนเรื่องกระตุ้นเตียนก่อนหน้านี้เขาให้ยังคือปากบางไปยังรอยแบบนี้คือบอกจะกัดเป็นวิจารณ์รอกัดเป็นวิจารณ์วิอาเกียนเรื่องไอเดียจิตรึกระตุ้นจับมันก็มาทำประสาทยืนเอาแต่ลูกแค่เอาแต่ปักตัวสั่นช่วยแต่กินมาโยนได้ยืนยืนมีตรการกับเราไงไปเพราะตั้งแต่ยืนมีตรการความนักกัดกันเลยจงเอาไปสู้ทำมีตรการได้ยังไงวิอ้อจังไห้ต้องเรียนมีนี่ไห้ต้องอัดรูปยืดจังไห้ใจดังไปประมาณก็มีในใจนะพวกเรียนมีในใจแต่อาด้อยกรรมแบบบางทียืดแต่แล้วนี่ยืนลืมแต่ไอ้ใครแต่ยืนแบบใครหรือไอ้ยืนหยอดหยอดพอแคบกระคบไหมถ้าสักคนตัวเล็กเลยถ้าจะนั่งมากระเรงมามาเรงมาจงอยู่ไหนฉันก็เลยยืนยืดจนเลยจนเลยฝังดินฉันมีจริงจริงไหมไหมวินเลยคุยบ้านหนักอีกต่างกันไหมสมาธิจังเดียวกันจังเดียวตัวหน้าจังเดียวเจ๊เจ๊จังสับเจ๊เจ๊สอบคุยบ้านสอบกัดยึดตะกันไหมอะไรไปเดียวสมาธิกันปะเรปะเมนติดตัวปะเมนปะเมนไปเถอะไอ้ตอบช้ำที่จำเรียนตอนไหนบ้างเซิร์ฟกับกันเลยขณะวีตักกับแม่กันเลยวีตักกับแม่ไม่ได้ท้ากันเลยแต่เราประพฤติกันลองรายการยิ้มจ้ะยื่นรองให้เดนเมียนในกันเลยนั่งให้บ้านเมียนเกย์เกย์ไปเจ้าเกย์โยนัสให้แต่ทรายยืนในกันเลยนะครับมาสลายใส่สะอาดไอเราจะจูบกินนักจูบไอมองนี่มองโน้นนั่นสั่งได้กันเลยเยอะเลยโอเคเราสมาธิช่วยให้ยังยีทั้งจังยีท่าบอร์รอนนักจูบใส่สะอาดแต่ทรายมีกันเลยก็ใส่สะอาดเป็นอัพกันเลยแม่เนี่ยแต่ทรายยืนจูบนี่มีกันเลยมันเอายืนจูบได้ไหมเยอะเลยดึงนี่ไงดึงนี่ยี่ตีการสาธารณ์จะยี่แต่บริบทรองที่จุกสตรายจุกสตรายเอาเมียกันเลยแม่ได้มีกันเลยได้มันเอาที่จุกเดี๋ยวทุนรับก็จับได้เม็ด
มาเปียโยรายจันทร์นี่เมียนในท่าหักเศรษฐปาตจัดเยสุสระหรือจะให้หักสนะจัดกบาลให้หักเศรษฐปาตจัดกบาลนั่งจีจัดหลวงพ่อกระหังห้องโยเล็กจังกาซอยกาหนึ่งยมหลวงพ่อกระหังห้องนั่นคือดาวแต่อาการะปียันตีอาการะได้ชุมท่าเศรษฐะนั่งหักเศรษฐะอาผมมวยยังนึกเจ้าการะอาบุญบัวยานั่งเจียกาแรกอยู่ไหนคนใต้กาอย่างยมกาซอยนึกเหมือนแม่ดอยแต่จัดฮักเสตตุปาแต่จัดทีอยู่เลยคือกาอย่างยมกาซอยปีประเภทนู่ไออาการปีประเภทนู่ไอได้ซอยดอยฮักเสตตุปาแต่จัดสะท้อนนะมีนอุปมาถ้าประสมาสับเปล่าดังไฮนามวยตั้งป้อมตรงนี้ยังตัวดังแห่งนะแปลว่ามีไฮนามวยกีเรื่องไฮนามวยได้กลัวยังยังลุกยังดึกประมุขเรียนเลยไอ้ตัวอุติฮอตาเลยลุกจะเคยปลายในเรื่องนุ่งกันจิโก้นะเคยนุ่งกันจิโก้นั่นคือมีสตอปลายให้ในเรื่องดานเชื่อแต่ในเรื่องนุ่งกันจิโก้นั่นโตตุนแต่ดอยจิโป้บังเนี่ยบวมแต่จังแปลว่าเรียนยังเฮ้อันนั้นคือไฮดาวหนึ่งหนึ่งเอาซอยแต่บอลบอลไอวิ้งใส่ฮักฮักไฮดีเด็กไฮนักดีประกาศไอยงบังไอยงคลองไอมุนนั่งเล่นลายไฟนั่งเตลไฟนั่งใส่ห่อห่อหรือว่าจัดแต่ใส่ใจไม่ฮักเซ็ตตัดดูแพ้ดูแพ้มูลจัดเด็กที่สองมันน้อลูกแพ้น้องอุปเอกาบานที่บานแต่สองน้องตีอยู่เลยอันน้องไม่ใส่ใจลูกแพ้โดยดอนเป็นยังไงมาได้ไหมสบายใจได้กระตัวเลยได้อยู่ถึงโน่นได้ไหมอันหกสัปดาห์ร้อยวันนี้ช้านะดูแขกกับฟ้าใส่ยังดีน้ำกันอุ่นจะห้อยเนี่ยเราที่ต้องอ้อมคุณจับกระตัวเลยให้ลุยยิ้มคุณจับตั้งช่องเราเห็นยังแต่คนโน่นได้เลยก่อนอ่านหน้าอุ่นจะห้อยอุ่นจะห้อยโน่นได้เนี่ยนั่นจังหวะโอมาเธอไงนั่นใครจับเบnhưng anh bằng quan thế đặc biệt sao ấy vô này hay mà đi tới sao bạn vô mà viên miên ấp vô nó lại tam tam đá ta nó riêng chỉ bật bật vô lọt đấy nhưng vậy vô đấy và chắc là khăn nó xong vô viên pin tại bọn ấp màu xong nên càng vô đấy ok hai trăm cao trăm vô chất pram mà mò đi đi mai nhưng mà bởi dương phần anh.จังหวะแล้วนะตัวเราจะปรางติดนั่งตั้งนะแต่ต้องไปเป็นชูเรื่องปิดหยุดกำลังนั่งเบียดนะเนี่ยจะมาแปลจากบาลพิซาลูกรั่วจิริจักจริกาฮอนเตหัตถปาธาอนัสสวาลมีในท่าเราจัดเตือนมันนึกได้จริยเบียนเบียนหายนั่นแหละคืออาไอ้ชื่องวิไลสระบังกรอบเฮ้ยเอาไอ้ตัวปัดไอ้บัตรพอไม่กัดเยอะเลยปองหาปองเอ้ยกูมาตอนเตยจำปองจางเตยจำเตยบูเตยปองในซอยการมาคนเตยยังมีตรอกปิ้งเด็ดเตี้ยปิ้งหนึ่งโก้ปิ้งเคลียงไม่หนึ่งโก้ทำทางไปเลยครับหนึ่งโก้ปิ้งเคลียงปิ้งเตี้ยนะซอยการมาคนคนเตยปองเอ้ยมาตอนเตยปองดอกอุปนิสัยครุฑาอัติจิริจัจจริตาฮอนเตหัตถปาตาหัตถปาปาตีอนัสสวะนะมีในธาตุเจริญมีเพียงหายสัตว์ทั้งหลายเจริญมีเพียงหายนั่นไงได้จึงไรสารประกอบยืนหายจังคุยทอนั่นก็คุยขาดได้จังอาจังกร้อมนั่นจังกร้อมขาดได้ตุกวิธีโลกอยู่ไหนวิชูวิจงวิจามีอารมณ์นาเลยตุกวิจวงเยอะจังโดนไอ้จังอายุหกสิบนั่นก็ว่าเฮ้ยแต่มาเตอร์เบียร์ไล่ล่อแต่มาบอลไทยยื้อไปยังยืดบอลนี่กันจังเลยสายสักได้ไหมสายไหมสายพี่บอลยังปีชนะหมดบอลโดนเดือดบอลมาลีสักบอลยังมาให้เตอร์นั่นเตอร์สายบัวไหนสายบอลเก็บตัวเล่นตอนอันปลุกมาชนะ
ทานเตาไอจะตุนทานอีกครั้งให้ว่าไอ้กำลังไงให้โกงตามมาเลยงัวไปให้โกนมีตู้ซาวดีไอ้ใส่สับตุนโกนตุ้ยไม่ไอ้มึงกินดังกี่ตัวครับตู้ก็มาทานตาดังเนาะย้อมตอนมานี่ครับทิ้งยนจังหวะไอ้มึงก็ทำเอาเรียนตอนนั้นคือวิตรการเรียนแม่นเรียนหรือมวยช่างแม่นหรือมวยงานเรียนตันนะครับแต่เรื่องครูวิตรธรรมะคือสายไอ้ก็เรื่องสายได้ก็น่าสายได้ก็เอาเมียนก็เชื่อจ้าตัดตัวบ้านเขาอาเรือครูน่าได้ความยุติธรรมหนึ่งเป็นตรมตรึงเป็นประกอบว่าไอ้ที่มาคุยยุติธรรมหนึ่งใช่ป่ะแต่เราครูคลาสเราครูพอได้ไปครูพอมาตุ้งมาได้ตอนมีงานศึกษาพอนะคุยไปใจหม้อตรงนี้นะยุติศึกษาเมื่อเราครูเรียนเป็นประกอบอ๋อประกอบของวันก็เรียนนั่นนะเรียนหลายอย่างพวกเรียนพวกภาษาเป็นต้นก็ได้ก่อนทําลืมจนเพียงกลับมาเติมโจลอ่ะมันจะอยู่ในสําหรับเราเลยนะจังแต่จะให้น้องจะรับหมดโอเคต่อจังเดือนเดือนอ่ะให้ตัวกิริยาจักรพระฤทธิ์ชาปรารถนาดําไว้ห้ามพอดในมหากิริยานั้นมหากิริยาได้เติมลูกจากความพิเศษสนาทาให้ประกาศอันนั้นลูกลูกจดที่เจ็ดภาษาที่เท่าไหร่อาจารย์ผู้ข้าพูดความพิเศษสนาทาให้ประกาศงานความปานใดหักเศษปาตะกิริยาปนกรูปจิตกรรมอวัยวะตื่นเนี่ยเหมือนอาจารย์พอดมหาสังฆาตะกิริยาปานร้อยมาเตะทางเดิมวงซ้อมฟ้องเป็นคู่มีกองอะไรหลายกองแต่กองท้ายเองนะอ่านทางพอดแต่กองสายประกาศแต่กองเดิมต้องเตะทางคู่มีกองกองซ้อมกองซ้อมมีบ้านจะต้องหาประมาณท้ามบ่อยบ่อยท้ามโดยบ่อยปีเซ็กสนามท้าเกิดใหญ่น้องบอลท้ากระยาจะตาที่ในบอลอาเฮตุกันกระยาจะตายโดยที่เนื้อแต่เพียงการแต่ก้อนหนึ่งกระยาจะแต่ก้อนตายกับไอ้ห้ามความสะเหตุการกิริยาจะถูกน้องตื้อลงดับความสะอาดเหตุการมองแห่งยุ่งนะดับทันทีเหตุการวิมีมหากิริยามหาเอ้ยมหากตะกิริยาได้หรอจังต้องเอาเนอะบ่งโดนไอ้อาจารย์มาตัวเลยชั่วโมงจัดนั่นเองเยอะอยู่แต่บ่จำไปไม่เคยเคยตารางเต้ดังนั้นครูใหญ่กลายนี่จ้ะผู้ยึดสกอลล่ะมหากตะกิริยาใส่คลังรูปาวจระอารูปาวจระทางมหากตะตอนนี่คือปราบลองคือนายลองก็ไอ้จำอาจจะดวงจัดนึงไอ้จำพอบ่าเมื่อตามนี้เต้แล้วเมียนจะตรงเคลียร์เรียนจะเรียนสู่น้องเรียนคลาสใช่ไหมโอ้จะตกลงรูปจังการพยาบาลสลายหรือรู้เจ็บปวดตัวมองเรียนนะครับให้ทะเลตุ้งซ้ำสกอลเลือกตุ้งซ้ำน้องไปออฟไปออฟโอเคอารมณ์ต้องควบคุมอุปาทีรูปดุจนี้อารมณ์ประจำใจของใบยูมีใจของอินจิตาคือรู้สำเร็จและรู้สัตตะปาฏิเดและอาศัยมหาพุทธรูปนี่ไกลสำคัญที่อาศัยประจำของอินจิตาก็เชี่ยวปาฏิอาศัยมหาพุทธรูปนั้นมีใจของท่องสัตตะปาฏิในวัฏท่องที่ทำแบบนี้คิดจ้องจากอาคาจำเป็นจะประกาศอารมณ์ทางวัฏฏะวิจิตรวาทีรูปนี้อะไรอยู่
จักเข้าจิตจักเข้าภาษาตรุ่งไหมบางดอกไม้ที่สำคัญมันแต่มาต่อจำรูปติดรูปต้องเอามาเพิ่มไหมเพิ่มไหมที่มหาปุตตบุญได้ตึกเรื่องชาวดินทานแต่ได้ตึกเรื่องได้ตึกคือเทียนเรื่องต้นหายท้าปัทไวเทียนจ้าอารูปได้อะไรนั่งมหาปุตตบุญนั่งหายกัดเอาดินทานเดี๋ยวรีบติวนะแต่หาตุบาตีเยอะเยอะจังยังมือจะเข้าวิญญาณจัดจะเข้าไว้ในใครมีสองแวงอะไรนะมีตัวดังนะจังเวียใครเวียใครจะเข้าภาษาจังภาษาตะรุ่มนั้นวิจิตรตั้งวิจิฮาร์เวียได้เอาสต็อกอ่ะสองแวงจะได้ถึงจะกันอยู่เลยจังวิจักเข้าภาษานั้นวิจิวาตีรู้ไหมวาตีรู้โอเคเฮ้ยไปมันเรียนภาษาตะรุ่มแปรงกูจะรู้รู้ในที่อารมณ์กูจะรู้เปิดหรือก็บุญหรือก็แปลงบุญยังในเปรย์อะไรบางไอ้เรียนอ่ะน้องเฮ้ยกูจะรู้นั่งยังโยแปลงไปรู้เลยจังในเปรย์ได้รู้ป่าเราไหมอาศัยได้ตรึกเคยจักเขาอีกทีนึงจัดเนี่ยได้ไฟมาตัวรู้ไหมวิตรเคยอย่างเงี้ยรูปารอมจังมันหารูปารอมนั่นมันจะอบเจกบ่มันจะบ่จะเข้าสัตว์จะเข้าวิญญาณแม่เนี่ยจังอัติตังระบบจัดถักเคยนั่นก็วิจิอุปาติรูปให้อ่ะแต่วิตรเคยนั่นก็จิอุปาติรูปแม่เนี่ยจังที่จังปัจเจกปราดเดินทางจะเข้าสัตว์เพียนน่ะจิวหากายสกตายจิอุปาตายใหญ่ใหญ่ใช่ไหมผมไปดูนะสดแต่จีอุปาทีรู้ดูเนี่ยตีตังนี่ก็จีอุปาทีรู้ให้นั่งอารมณ์บ่มีก็จีอุปาทีจ้ะรู้จังช่วงชอบใหญ่ให้คณะสมัยบอกสมัยรอต่อยสายยังสมัยบอกสมัยรอต่อยดูย้อนจังอุติยาอุปาทีรู้หนึ่งอุปาทีรู้ที่ปักตะกิจเนี่ยธรรมดาอ่ะมวยที่ object ยล่ะอ่ะมวยที่อารมณ์อ่ะมวยที่เนี่ยดังอารมณ์วิจิตรตั้งของเนี่ยดังอารมณ์โดยเฉพาะเพลแต่เรื่องกิจมีในทางวิอัลลอฮ์โซฟังการโดยทราบวิอัลลอฮ์โซฟังการในทายบางจีฟิลลิ่งบอกเหตุการณ์สร้างอารมณ์บอกวิจิตรเพลผู้วิอัลลอฮ์ใต้ดวงกายอย่าเป็นเงียบตอนนี้กายวิญญาณกายภาษาตรุคือจิตอุปาทิรูปะอุปาทิจังอารมณ์บ่วิจิตพอตะเปียอารมณ์บ่วิจิตพอตะเปียจังพอตะเปียรำจิตเฮ้ยคือปัทไวเตโจนะวิญญูวิญญูยนต์นั้นอันนี้คือมหาพุทธรูปไหมตอนนั้นจังอบเจกี้คือมหาพุทธรูปตอนนั้นปัตติติจังปวิยกายะวิญญาณิพิไอกายะคือสัตว์รูปจังនៅពេលដែលមហាពុទ្ធរូបបាត់សេចក្តីនឹងឧបាទិយរូបមានន័យថាបងឯងយកអញ្ញូទៅបែកឥឡូវបងឯងដាក់នេះមកដាក់សម្លៃនៅលើនឹងមកហើយបងឯងយកដាក់សម្លៃនៅលើដុំថ្មមួយហើយបងឯងយកអញ្ញូទៅបែកចុះវាលាន់ហ្នឹងបាត់សម្លៃហើយលាន់ទៀតយល់ទេអញ្ចឹងមានន័យថាបែកមានន័យថាពីលាន់សោកខ្លាំងហើយបានជាការសារអង្គកាយវិញ្ញាណនេះវាខុសពីចក្ខុសោតៈគឺណាស់ជីវហាយល់ព្រោះអីព្រោះវាទីតាំងរបស់វាជាឧបាទិរូបអារម្មណ៍របស់វាជាមហាពុទ្ធរូបដូច្នេះវាត្រូវតែជាទុក្ខខាត់ឬក៏វាអត់ជាអ្វីខាត់ដែរតាន់ដែរដល់នេះតាន់ហើយអាចគួរអង្គកត្តាមួយ
จ้ามวยนึงหรือปีปีโอ้จากเขาไปเยี่ยมนึงปีซาตักมันปีเทียนน่ะมันปีแม่นะชั่วเวียนตะพูนมาได้เรียนปีดวงปีดวงตอนนั้นดอกตอนนั้นตอนนั้นตอนนั้นดอกตอนจะมาทำดีอะไรให้แต่คนตอนเปิดก่อนดังนะคะได้ซาพอตะเปียร้อนเนี่ยทีเดียวเขาเกณฑ์ไอ้ทีเดียวมาคุณตูจ้างได้ยินปะอะไรตามเปิดอุมายินปะนี่ยกยกยกได้ยกได้ยินแต่ปะได้ที่กายยังไม่ยินเลยเปย์ยินดังปะยินดังเปย์ได้ปะปึ๊บนะปะปะทวายเทียนเตโชเทียนวิโยตินั่นนะอาปอเทียนปะกาเลยតែតែក្នុងនោះមានអបោធិធិមានប៉ុន្តែប៉ះដល់កាយមានអកាធិអញ្ចឹងអបោធិធិនឹងវាជាសុខុមរូបត្រកាញ់រីចាបានយកមកបាញ់ណាតិចតែខ្ញុំជឿពួកបងៗនេះយល់ហើយពួកវាវាគ្រឹះនឹងដដែលដដែលដដែលណាមកកូវីដនេះយល់ទាំងអស់ដល់សល់បងឆាយទី1 1ទៀតនេះគឺបច្ច័យក្រៅពីនេះយកសត្វអស់រៀនដល់បច្ច័យមកណាអស់អស់បណ្ដៃយកជាងសត្វនេះយើងអត់ដល់ detail វាទាំងអស់នេះបាទបាទអញ្ចឹងបានថាតើចាំអានឹងមិនហើយអត់មានសត្វទៀតដល់ពេលបាទតិចទៀតចេញភើមកឲ្យចេញបរិយមកចេញភើបងលីកបរិយមកទេធ្វើកន្លែងជួយលោកគ្រូអង្គុយបស្សនាអូខេចាបរិយនេះទៅបរិយតោះអានមកការបាក់ទុកគ្នានៃរបបទីរុងនោះនាំឲ្យកើតដូចថាវិញនេះចិត្តនេះយល់ហើយចាំបងវៃអមនេះឯងមកឆ្នាំលេងកូនមកមកយើងខាងយើងតឲ្យយើងនៅធွာវិញតឲ្យយើងពលណាស់អស់កន្លងមកឯងទៀតធွာមានត្រូវយកមកនិយាយឯងនេះអីចុះមកឯងហេเฮ้ยไม่จังจังตึ้งจอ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 จទៅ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 បងបាក់ជាហើយនោះអត់ហើយបើបែរមើលបងបើឯងមកកាត់កាមថ្ងៃថ្ងៃតែមាននឹងប្រមាណសាត្រូវនេះនឹងប្រមាណសាប្រពន្ធចុះកិច្ចសន្យាថាហាមតែមិនកុំឲ្យជេរណាដល់ថ្ងៃមុនរត់តែខ្ញុំហ្នឹងណាខ្ញុំទៅជេរម្ដាយនិតហ្នឹងគេធ្លាប់ជេរម្ដាយប្រពន្ធខឹងពេកជេរម្ដាយទៅបាក់ដល់តែពេលអាប្រពន្ធកែរោឬកែកោមកអាប្រពន្ធគួរជេរហើយនៅគ្នាជីអ្នកប្រពន្ធអត់ប្រឡាយាយដើមប្ដីពីរអ្នកហ្នឹងដូចគ្នារាល់ថ្ងៃហ្នឹងខ្ញុំនៅទប់នៅតាមដេញជីផ្ទះឆ្នាំនេះគ្នាដល់ពេលថ្ងៃមួយហ្នឹងរត់និតហ្នឹងរត់
สมปนายโคนกันแซ่กันในเพื่อนแล้วมันแบบทุกที่จะไปสัญญาทุกทีมไรมันมีแต่ไหวหรือเปล่าหลวงพ่อดาผ่านไปอาศัยสอเงี้ยตัวปนายที่ต้องพัดดังดังนั่นต้องเคยจองรถตู้จองเก็บดังไงใบเป็นเฟซบุ๊กไหมจะได้ล้วงตัวรอมระบาดตรายได้การเรื่องตรงกลางตัวนะอายุรักษ์ใครที่เป็นในส่วนมองจิตตามมันต้องนะโอปาตีลูกจังลูกไอ้มีการปฏิกิริยาเมียนสกิมเมียนกาซอยร้องจิ๋วเฟ่โอปมาโดยจีสัมไลนั้นสัมไลปักนี่มันเป็นการลือสัมไลโดยใช่ไอ้โดยใช่การปฏิกิริยานี่เมียนสกิมสราตุ้งโง่เติมกาซอยร้องกระปับจิ๋วไฟบุญบ่าไฟบุญนั่งเมียนภาษาตุ๊กปามปรางเมียนไอ้โกจระรูเฮียบรูไอ้ไงมันเมียนปามปรางตัวขนมอัฐารอมหรืออันอัฐารอมกระดอยรูปไฮดูชนมจัดแต่งเลยแต่งลายเมียนตรงใบดวงเมียนจะขอกบุญเย็นเราหดดอยจิวหาบุญเย็นมันเมียนการซอยอารมณ์จีสกเวทนาหรือตกเวทนาเลยที่จีอุเบกขาก่อนจังจีทางวาจีรุมปาจีรุปักนี่จะเลื่อยตีสไลงไล่ปักนี่จะอัดลื้อตีจังการซอยอารมณ์เราเวียอัดเล็กลูทันจีสกหรือก็จีตกแต่เราเป็นกายอย่างเป็นยิ่งนึงอารมณ์เราเวียจีมหาพุทธรูปจังเป็นอะไรอุปาจีรุปนึงมหาพุทธรูปเราถึงเกิดขึ้นได้ไม่ลึกหรอกบอกปีขอกเนี่ยมวยรังนะโอเคอารมณ์นั่งวัดถกระบบกายยาวิญญาณมันดูดเทสต์เขาจะเปียรมได้จีอารมณ์ก็กายยาวิญญาณบานดาวปัตตวัยใจโจมีได้จีประสาทรูใต้ที่อัตไรคือกายยาวัดถกจีปาติยะรูจังมันยมเย่กันไรนึกออกจุดถอดปีมันนึกลูกไก่ได้กินเย่ยิงสั่งลูกต้องอ่อนได้จบถึงแปดลอยการเนี่ยเพื่อจะเอาดวงมาจากพอนั้นยืมกุมารยืมสไลน์สไลน์หนึ่งสไลน์ยายเนี่ยตั้งยืมบานเดิมนี่ไอ้จังไห้ยืมนั้นไอ้บานทูนหนึ่งยืมจนจะปลาหรอฮะตามเปิดอัพยืมบานอยู่แล้วคือวันยัยเต็มเขาตัดรั่วบานไม่กัดพวกอัฐไทยเพียวรู้ได้จิตสมกองท่าจิตสตรายนั่งปะหักการก็ไหนเอาไปได้ยืมเต็มปานนั่นคือเขาตัดเตี้ยรอแต่อาจจะเทประกันโลภะนั่นเป็นเจตนาทางอันบางคนหนึ่งหนึ่งสบายนะเป็นเจตนาอันบางโดยตัวนอกคุณจะหอนจังเอาไว้ได้ที่อัตถิเทวรูปประกอบเนาะคือยังพออันบางใบกายติดยังแล้วบอกจังกายอย่างเป็นยิ้นในยังแต่ปากก้อนนั่นคือปากบางแต่พอตัดเปลี่ยนร่างคือปากไว้ใจโจมีอยู่ตอนนี้จังปีสัตว์โลกได้ให้ทายโยคนบางไอ้บางนั่นเรื่องบอกมันเรื่องอันเรื่องทอได้บางอย่างใช่ครับคุณนะใช่ชาวเราให้ได้ชาวเนี่ยเป็นสัตว์เล็กมันจะมีนะใช่แต่ถ้ากับสัตว์โลกนี่จะใช่ไหมจะใช่ไหมปีจังนี่ถ้าเจอกับไปยังดูสภาพอะไรตัวคือกายอย่างเหมือนเดิมคือการจมูกนั้นพอตัดเบี้ยรอมสตรีนุกอมีนกายอย่างเหมือนเดิมรักเหมือนกายอย่างเหมือนยอเลยจังหนึ่งเป็นกายของบอสตรีปังเตอร์นั้นบล็อกมีในนั้นกายอย่างเหมือนบอสตรีนั้นดังนั้นพอตัดเบี้ยครับให้หนึ่งเป็นกายอย่างเหมือนบอสบล็อกนั้นก็ดังพอตัดเบี้ยร้องได้บอสตรีได้ยอเลยมาจังบอสเรียนบอสตัดเทะกระกระปีของนั้นเจ้าพังเตอร์สัตว์โลกได้ปลาสมกอลเข้าหนึ่งบองจันตุงว่าทำไมกีธายืนชูบุ้งไว้เนี่ยตรังอะไรกีธานะอะไรเขาไอ้จีจีมาเป็นเจ้าเราแปลมาเราทำจากกีเมเนี่ยการปักตุกเนี่ยในอุปาทิยรูปนั้นมหาภูตรูปนุ๊กน้อมไอ้การปักตุกเวทเนี่ยปักตุกเวทเขาตะเพียรองได้จีมหาภูตรูปจังหวะอะไรนะบักอัดเจรูปคลาสิประโยชน์ไม่ก่อนดูแลจังมันไงมันต้องเอาเรียนรู้คลาสนั้นดับไปดับ
อุตส่าห์ไปวิโยจัดนี่เป็นก้อนรูปแม่เนี่ยว่าเราจังให้ออกมาทารินจัดนี่สำหรับจัดเขาหายได้เราเรียนอาการที่ทำอยู่ท้าวตะปีรำได้จิบมหาปุตรูปมีกำลังคลังเปลือยได้ปั่นทางกิจนั้นกายเยอะปัจจุบันได้เจียวอุปาทีรูปก็เพื่ออาการคอยอารมณ์มีการอับจับเจียงอุปาทีรูปนั้นปาทีตอนนี้ประสันปะปังนั้นอัตถารมการซอยอารมณ์นั้นจิตตกวินิยประสันปังนั้นอันอัตถารมการซอยอารมณ์นั้นจิตตกขเวกนี่จ้ะมีอุปมาดูเจียการไปยังดักดำกอนในสันเลยในเลือดดงเชื้อมุ่ยหายยืนโยกเหนือยูมองวีปีเลือดสันเลยนุกกาปากตะเกียงสันเลยนุกมันชกตรำสันเลยนุลาคือระบายปากตะเกียงดาวเตงองเชื้อนุ่มเอียดผอมอยู่แล้วจะมาไปลือสันเลยขลังให้ได้บันเวตเนียร์บอกสัมปันธ์ชนะเกี่ยวไปขาดจะเบิกมูลหายเลยสำหรับชนะวิธานี้ด้วยจะอุปเพคาเลยจะหายได้ไหมยังอุปเพคาได้จ้ะไม่ว่าปัญจวิญญาณจ้ะสกอลปัญจวิญญาณจ้ะได้บองสกอลเลยปัญจวิญญาณจ้ะนั่นคือจักขวิญญาณสาวตะวิญญาณเทียนวิญญาณทิวหาวิญญาณกายวิญญาณยศวิญญาณต่างๆนั้นจักขวเนตุจีนดาบจะมดกายยี่จีขวายอยู่ไหนบ่าปัตย์เหม็นสักแค่ไหนจีนะคือเอาไว้เด็ดดังเลยตรงหนึ่งตัวเด็ดดังนั่นคือไฮเวนเหยียบพี่สามไฮเวนเหยียบพ่อไฮกงจะลองเพียบเหยียบได้ไหมยี่จีทำเป็นลักลูกเป็นลักแม่นี่นะเหยียบนั่นคือตัวจับอยู่ไหนอันนี้ยังไฮเวนจับจังมันอังเล็กกีแปรไอดัวคอนเซสเนสไอคอนเซสเนสแปรจังหมดแพร่จัดจังคุ้มเงี้ยกับแพร่จังจักเข้าไปเย็นนั่นคือปลายท้าแพร่จัดมีสิกกระดามีสิกจัดคืนแพร่มีสิกปลายจังโยมอ่ะโอเคจังปัญจักวิญญาณจัดจังไรไออาศัยจักเข้าวัดเข้าจิตดามจังไรไอสามในขณะวิ่งอาศัยนะฮะที่ยาวทองเคยเข้าเนี้ยนะจังสามปัจจัยชนะจันนั้นอาศัยฮะที่ยาวทองที่ตีตังโมเวครบเนี้ยจังขณะตีตังโมเวอโมจีไปเก็บอโมจีจะเข้าวัดทองอโมจีฮะที่ยาวทองจังเข้าเนี้ยตีตังเข้าเนี้ยปัญจวิญญาณจีอุปการะเราสามปัจจัยชนะจันน้อยอันนั้นตรามจังเดี๋ยวนะอะไรนึกอันดูเลยแม่เนี่ยตอนนั้นจังยีทางยีมีนทองกับจีนมวยเนี่ยกับสหายสักคนป้องบางคนหายยืนเคยทำกับลังมวยพิเศษดูอันเนี่ยเป็นจีสารโรคกับลังนิวตันเอสเซ็ตนิวตรอุยไรโนไปนะจังแปลสมาสัมพุทธลุงโรคเคยอากำลังมาย่างกับอานนท์ตระหนักใจอันที่พูดมีอันที่ฮานอนตรับใจนอนตรับใจมีในท่าการอันมิจะหลอกมีในท่ากรอยปีจะคงเป็นยืนในการหายแต่ขาดใจแต่สัมปทานชนะกันทอมเชียร์นั่งประสมาสมบูรณ์ทำวิการจับดูจะเนี่ยวิเชียร์สาโรเคยอ่ะทำมาพูดแล้ววิเธอปฏิกรรมนั่งไอ้จังเยอะเลยดูขี้จังวิเชียร์ปฏิกรรมทอมเชียร์เดี๋ยวมาทอบุ้ยได้แต่การจะคงเป็นยืนให้แต่ขาดสัมปทานชนะแต่กันพอแต่สัมปทานชนะนั่งวิอัดมีตีตังเลยจะบุยนั้นจะเข้าไปยืนนั่งตีตังเลยเข้าไปนี่จังตีตังเลยเข้าไปนี่รู้ให้ดูขนมนี่ฟ้องกระทรวงการศึกษามาหาอันตรายได้กำลังทำมาพูดมาย่างได้ยินเตยแต่การมันมีจุดหลอกเยอะเลยทำมีอะไรหลอกรู้ให้ดูขนมสร้างอะไรชนะจัดได้รองอุปการะมีอะไรไหมโรคการกับโรคใจเย็นนะการปีปัจจัยเย็นจัดแต่เย็นที่อาศัยเย็นก็เหมือนเย็นกำลังกลางเย็นจัดแต่โรคหรืออุปการะเมียนตีอาศัยดึกเย็นเติมไปทาเวอยู่ไหนเมียนในท่า
ธรรมดาบ่บ่าซั่นว่าไอ้ឈរនៅទីតាំងនោះគ្នាបើឯងចង់ខុសអីឲ្យក៏ដៃយើងមិនដឹងទេតែអាមួយឈរនៅទីតាំងមួយអាមួយឈរនៅទីតាំងមួយទៀតវាប្រផិតអញ្ចឹងហើយឧបមាដូចជាបុគ្គលដែលមានការជួយសង្គ្រោះពីសំណាក់បុគ្គលដែលមានទឹកថែមកដូចគ្នានិងបុគ្គលដែលមានការជួយសង្គ្រោះពីសំណាក់បុគ្គលដែលមានទឹកថែដូចគ្នាមានកម្លាំងខ្លាំងជាងព្រោះហើយនឹងឆ្នាំសម្បត្តិចំណាក់ចិត្តប្រកបដោយជាមួយនឹងអបេខាវិញតែយ៉ាងឧទាហរណ៍ប្រសិទ្ធជាករណីនៃរឿងយើងបើសិនជាការងារនឹងមិនដូនឯងអ្នកកម្មការផ្ទាល់សម្រាប់យើងអត់មានត្រូវវិភាគតក់តែខ្លាចចេះខ្លាចចុះមែនទេខ្ញុំបើខ្ញុំដើរនឹងដូនឯងដាក់អញ្ចឹងដាក់ទៅគឺមានកម្លាំងពេញបឹកមកតែដោយសារយើងអត់ដឹងអាទីតាគេវិនិច្ឆ័យទីតាំងផ្សេងការងារផ្សេងការងារយើងទៅធ្វើតែរឿងការងារនេះទេចឹងគេធ្វើការងារផ្សេងចឹងវាអត់ដូចគ្នាការជួយសង្គ្រោះរបស់គេនឹងយើងមិនដឹងក៏មិនដឹងថាជាយ៉ាងម៉េចដែរចឹងអាកម្លាំងនៃការសារអារម្មណ៍នោះក៏អត់ច្បាស់ 100% ដែរយើងដូចគ្នាដែរមានន័យថានៅសារទីតាំងខុសគ្នានោះវាកើតតគ្នាមែនដោយសារអំណាចអំប្រាប់ចៃប៉ុន្តែទីតាំងខុសគ្នាចឹងកម្លាំងវាត្រូវតែខ្សោយវាមិនអាចខ្សោយម្ដងបានយល់ដែរតែនិយាយมามันอืมจ้าเรียนจ้าครับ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